สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันยามสวยๆพี่น้องเอ้ย มื้อนี้ก็เผากล้ากับน้องโตโน่พุ้น เดี๋ยวเราสิไปขึ้นไปถามน้องโตโน่ก่อน เพิ่นได้กล้าแล้วบ่เนาะ มื้อวานนี้บ้านน้องโตโน่ฝนตกแฮง อยู่บ้านเฮาเพราะว่าลินๆ น้อยหนึ่ง ของเฮาก็กำลังเริ่มออก สิไปไส ตัวได้กล้าแล้ว เอา ฝนตกวานนี้บางแฮง ตัวคือยังบ่เอา บ่ทันได้เอา เออ เขาว่าบุญแล้ว บุญหลักบ้านแล้ว เปิดเอาดูหมวกนะ โอ้ ทิดหยังนี่นะ ฮะ ทิดหยังนี่ เออ เป็นหยังคือหัวโล้น เป็นหยังคือหัวโล้น ปวดเลย ผู้เราเสียนะ ที่น้องตัวบ่ แม่น แม่บวช เออ ผู้ว่าเราอันซานแหน่ะได ซานแหเฮาน่ะ โดย เออ โอ้ย เสียดายหยังเลย ไปแล้วมันก็ยาว โอ้ย จนเปลี่ยน โอ้ เฮ้ย ตัวเฮ็ดอันนี้ตู้อีกขนาดเลย เออ ตัวตู้อีกได้ ผู้บักใหญ่ๆเลย บ่เห็นกันมื้อสองมื้อหนึ่ง เฮ็ดผมเดี๋ยวนี้ เออ ตู้อีก ตอนเฮ็ดทรงผมอันนั้นคือว่าจ่อย เออ เออ ที่น้องโตบ่เฮ้ย วานนี้ถิ่มนะ วานหรือมื้อซืนเขาจะเอาลง มื้อซืนนี่ มื้อซืนบ่ เออ ที่น้อง บุญบั้งไฟน่ะ เอาลง เออ บุญบั้งไฟบ้านนายุงนะบ่ บุญบั้งไฟวันที่เท่าไหร่ วันที่ 20 บ่ หรือ 21 นะ 20 เนาะ วันนี้วันที่ 22 บ่ จุดตอนกลางคืนเลย โดย ทิดโน่พี่น้องเอ้ย โอ้ย เดี๋ยวมันก็ยาว ผมมันสิไปไส เลย บวชหน้าไฟเนาะ บวชหน้าไฟพี่น้อง ญาติเพิ่นเสียชีวิต บ้านเฮามื้อนี้ก็มีคนเสียชีวิตคือกัน อ๋อ นั่น แม่นเลย ในนั้นแหละ เฮานึกว่าได้กล้าเลย คือว่าฝนตกแฮง เมื่อวานเขาอยู่บ้านคึม เออ เมื่อวานนี้นะ เออ แล้วแหละ เข้ากันกับแม่เฒ่า เออ เออ เฮ็ดนำกันกับแม่เฒ่าบ่ นอนเข้ากันกับแม่ย่า เออ นั่นแหละจังว่าเฮ็ดอัน เฮ็ดหน้าบ้านหมดเลยบ่ แล้วแหละ ยังเมื่อวานนี่ครึ้มมาแฮงเลยจ้ะ เออ ฝนตกเนาะ บ่ได้ว่าครึ้มมาแฮงเลย ฝนตก อุ้ย ตกแฮงอยู่แท้ ผ้าแตกเป็นตาย้านกันเนาะ แตกก็เรียรอวานนี่พี่น้องเอ้ย โอ้ย แต่อยู่บ้านเฮานี่ฝนนะบ่ปานใด แต่ว่าผ้าแตกนี่ ป๊าดโต เออ เรือแมบๆอยู่แท้ เออ เอาบ่ได้จนสะเดิด ต่ำๆลงมา โอ้ย เป็นตาย้านคือหยังนี่วานนี่ เออ เจ้า ขี่รถไถมาเพื่อสิฮอด เอารถตัวได้ซะ พ่อขี่มือ เออ โอ้ย มันก็สิไกลพอปานใด บ้านคึมบ่ หักทางไปทางบ้านโฉกพุ้นนาเขา เออ นาแม่เฒ่าตัวนะ นาแม่ใหญ่ตัวนะ แล้วนาพี่อ้ายตัวได้หว่านแล้ว ยังเลย น้ำ โอ้ย น้ำเต็มไฮ่เต็มคัน โอ้ หว่านบ่ได้แล้วเนาะ เออ น้ำเต็มไฮ่เต็มคัน น้ำลายอีหลีกันมึง ทางนาพลดีเนาะ เออ อยู่บ้านสิโตกับพลดี เขาลุงมินกับหว่านกล้าพอดีพลมา พอดีพลเซาะเลย เออ โอ้ย อยู่บ้านเฮาบัดพลบ่ค่อยดีพี่น้อง ตกอยู่แต่บ่แฮง ก็ดีคือกันซั่นล่ะ อย่ามันเซาะ แต่อันนี้นะ คันฝนตกมาก็บ่เซาะแล้วนี่ ฮากมันยั่งดินเลย เออ ฮากมันลงเลย มันขึ้นเขียวหมด เอานึกว่าบ่เห็นโตสองมื้อ โตได้กล้าเผากล้าแล้วว่าบาดนี้ ฮอดยามไฮ่ยามนาเลย มีแต่อีกเดือนหนึ่งนี่ก็ได้ดำนาเลย แป๊บเดียว ก็ดีคือกัน เผาดำ เผาเกี่ยว เผาแล้วเนาะ แป๊บเดียว แป๊บเดียวเลย เดี๋ยวมาเบิ่งดูเฮ้ย ได้ยินน้องสาวหล่าเว้าอยู่ ว่าโกนหัว โกนหัว แต่บ่ได้เข้าใจว่าไผโกนหัว บ่เลยว่าน้องโตโน่ เขาเจ้าต้องเด้อไถหรือบ่ เออ มันเป็นแข้วคือตั๊กแตน เจ็บขนาดนั้น เออ เจ็บขนาดทุกแห่งขนาด ตัวๆ ไปเลย ผมปะกำลังอันลองทรงกำลังเท่บ่ เออ แป๊บเดียวหนึ่งจ้ะ พออยากให้นำ แม่ให้บวชบ่ นี่ คิ้วหายเลย เออ คิ้วเขาเจ้าก็แท้แหละ คือว่าบ้านเฮานะ คันบวชแบบพอพราหมณ์ก็ได้อีได ถ้าว่าสิบวชแบบใส่ชุดขาว เออ ก็ได้ อยากบ่ฮู้ บ่ทันก็เลยบวช พอลูก โอ้ย บวชนี่แหละมันจังดี เดือนหนึ่งมันก็ยาว พอดีแหละ มันจังสบาย บัดเฮ็ดเวียก มันจังผมบ่บังหน้าบังตา เวลาไถนาดำนา โอ้ย ก็ย่างมัน บัดเพิ่นเกี่ยวข้าวมันก็ยาวคือเก่า ก็ได้ส่งหล่อกลับมา เปิดหมวกเลยมา ใส่หัวไปเลย ว่าสิไปอายไผ เอ้า แต่เขาเฮ็ดสกินเฮดนะเด้ เขาเว้นว่าอาย สิเป็นหยัง ใส่หมวก ได้หลายแล้วบ่กล้าแถวบ้านโต ยังบ่ทันได้เห็นไผตกเลย เออ เฮาใกล้ไปมื้อนี้ คือว่าแล้วหม่องมีหม่องบ่ทันมี หม่องตกแน่บ่ทันตกแน่ ผู้ใดก็ได้ บ้านคือมีแต่หว่านอ่ะ เออ เขาเจ้าเฮ็ดนาหว่านบ่ ไถนั่นสะลั่นอยู่ เฮาบ่ไถ เขาเจ้าหว่านข้าวเนาะ ของป้าดำเด้หว่านนี่ เราก็หว่าน จนเท่า 4-5 ทุ่มจังได้แล้ว หว่านกลางคืนเลยเราเฮ็ด โอ้ บ่ได้ไปไกลเลย ยังบ่ได้ลงหนหวยหลายมื้อเลย ว่าสิไปหาเห็ด ไปได้ โตคือบ่ไปหามาแกงนี่ จัก ออกแล้วอยู่บ้านโตน่ะ จัก บ่ทันได้ไปเบิ่ง บ้านเฮานี่ยังบ่ทันออกดอก คือยังบ่มีผู้ใดได้ บ้านเฮาคืออยู่ คือบ่ บ่ทันได้ไปดอกเบิ่ง ทิดโน่พี่น้องเอ้ย เออ สิกเลย เออ ก็สิกเลยเนาะ คันบ่สิกก็บวชแล้ว แล้วเป็นสามเณรจักอาทิตย์หนึ่งก็ได้ หรือว่าอยากบวชเลยก็ได้ บ่ได้กินข้าว อย่า ตอนแรกบ่ได้กิน บ่ได้กินก็สิเป็นหยัง ถือศีลได้มันก็บ่ได้อยากเนาะ อยากคันแรก อยากเว้ย ลูกกูกินคืนเนาะ ต้มมาม่ากินบ่ กินขนมก็ได้ ตัวบ่ได้ไปเยื้องกบบ่คืนนี่ พี่ไปคนเดียว ได้บ่ บ่ได้ มันหลายเทื่อตกเลยเนาะ ฝนตกตลอดแล้ว ไปเยื้องปลา เออ นั่นแหละมันคักเนาะ น้ำไหลทั้งห้อง เออ น้ำหลายยังว่าเห็นเขาป่าเอาลงน้ำเต็มไฮ่เต็มคัน บัดอยู่บ้านเฮาตัวเดียวหามื้อที่มันสิมีน้ำบ่ เออ บ่ได้มี แห้งปานหยัง ว่าทางผีมืดตึ๊บอยู่แหละ มืดนะมืด ว่าทางวัดคือบ่ได้มืด ครับ ฝนแห้ง อยู่พีมืดซื่อๆ บ่ได้แห้งนะ มาคืมกะ บ่ได้แห้งบ่ บ่ได้ตกครับ มีแต่ผ้าห้องหั่นติ เออ เกือบแมบรถใส่กกตาล เอาบ่ได้จนอยากปบหนีเนาะ บ่มีดอก พอชุ่มซื่อๆ ในบ้าน อันนี้ย่านผ้าเหลือบแล้วจังขึ้น ย่านคือว่าอันแล้ว เอาบ่ได้ก็เอาจนสะเดิด เอาบ่ได้ก็จนสะเดิดเลย ขนาดหลับตายังเหลือมมาบโลด ผ้าแตก แตกแห้งอะเลียหรอ โอ้ อยู่สุรินทร์ลุงเท่นไปเอาอึ่ง ได้หลายเด้ ทั้งอึ่งทั้งปลา เพิ่นเมือรอบนี้ทันอึ่งอยู่สุรินทร์ อึ่ง ได้หลายหลาย เห็นเพิ่นเอาลงคลิปของอันป้าเท่น เป็นตาม่วนอยู่เด้เนาะ หลายกว่าทางเฮาอีก เฮาได้ 10 โลคือว่า ถือว่าหลาย อันนั้นได้เป็นกะละมัง ปลาข่อปลาดุกอีก กบอีก ใกล้สิได้อีกเดือนหนึ่ง บ่พอเดือนก็สิฮอดคราวดำนาพี่น้องเอ้ย กล้ากำลังขึ้นน้อยหนึ่ง ตกวันที่ 18 มื้อนี้วันที่ 22 ก็ได้ 4 มื้อเนาะ แต่ว่าอีไวเด้ กล้านี่ใหญ่ไวคือหยังนี่ แป๊บเดียวก็ยาวแล้วเด้ อีก 2 อาทิตย์ปลายก็ได้ใส่ปุ๋ย คันแม่นคนฟ้าวนะ 21 มื้อดำได้ อย่างไวสุดนะ 21 มื้อนะดำได้กล้านี่พี่น้อง แต่คันอยากให้ดำม่วนสุด เดือนหนึ่ง มันจั่งแข็ง มันจั่งบ่ติดมือ แข็งแล้วก็ดำม่วน คัน 21 มื้อนี่ก็ดำได้อยู่ แต่มันอยากอ่อนแน่ แต่คันหลุดก็หั้นดำบ่ได้เด้ อ่อนแฮง สิเป็นข้าวเหนียวเนาะบ้านเฮา ข้าวเจ้าก็มีสองตาทางลุ่มนะ ก็มีข้าวเจ้าคือกันสองตา แต่ตัวนี้เป็นข้าวเหนียว คลิปนี้ก็สิขอลาก่อนเด้อพ่อแม่พี่น้อง ขอบบุญขอบคุณทุกคนที่ติดตามรับชม ฝากกดไลค์กดแชร์กดติดตาม เป็นกำลังใจให้เขยหล่าเด้อ อันนี้เป่งน้ำบ่ตก พ้อกันใหม่คลิปหน้าพี่น้องกับเขยหล่า สบายดี